이제야 목적질 정했지만 가려한 날 막아서 내 난 갈 길이 먼데 새빨간 얼굴로 할 일 냈던 친구가 생각나네 이미 난 발걸음 때였지만 가려한 날 재촉하네 난 갈 길이 먼데 새빨간 귀 겁에 질려 도망간 친구가 내면돈의 건반처럼 생긴 도로 위에 수많은 동그라미 뜻을 모두가 멈췄다 굴렀다 말은 잘 들어 그건 나도 문제가 아냐 붉은색, 푸른색 서이상 조금 짧은 시간 노란색 빛을 내는 저기 저 신호등이 내 머릿속으로 텅 비워버려 내가 빠른지도 느린지도 모르겠어 그저 눈 앞이 앞이 새누랄 뿐이야 솔직히 말하자면 차라리 운전대를 못 잤던 어릴 때가 더 좋았었던 것 같아 나 그때도 난 꽤 온 세상 일거니 친구가 있었으니 건반처럼 생긴 도로 위 수많은 조명들이 날 빠르게 깔아가며 비추고 있지 마마 난 아직 초짜란 말이야 붉은색, 푸른색 그 사이선 조금 짧은 시간 노란색 빛을 내는 저기 저 신호등이 내 머리 속을 떠 비벼버려 내가 빠른 지도 느리지도 모르겠어 그저는 앞이 샛노랄뿐이야 꼬질꼬질한 사람이 난 부자 곁에 나무도 없는 삼색 조명가 이 색칠 위에 서 있어 괴롭히지 마 붉은색, 푸른색 그 사이선 조금 짧은 시간 노란색 빛을 내는 저기 저 신호등이 내 머리 속을 떠 비벼버려 내가 빠른 지도 느린지도 모르겠어 그저 눈 앞이 샛노랄뿐이야